조선중앙방송이 6시를 알려드리겠습니다. 올라갑니다. 경의하는 김정은 동지께서 조선노동당 중앙위원회 2013년 4월 전원회의 의사 같은 보고를 진보부의 신문이 게재했습니다. To reject his nomination papers for allocation to 4월 le victime 당장 요지를 진보부의 신문 개발도 15일부가 게재했습니다. 왕들의 지원에서 영국, 로마니아, 몽골,越南, 캄보디아, 우간다에서 11일부터 13일까지의 기간에 집회, 토론회, 자담회, 연락감상회, 보소, 사진 및 미술수남회가 진행됐습니다. 한 사장들의 공로는 예리한 김일성 동지와 김정일 동지의 타양상이 모셔져 있었습니다. 한 사장들에는 예리한 대원 장들과 경의하는 김정은 동지의 본렬의 속을 담은 사진문헌들이 모셔져 있었습니다. 백두산 전술위인들의 불후의 고전적 여자들과 근본 조선을 소개하는 보소 사진들, 어린년의 재능이 깃든 미술작품들이 볼수 있었습니다. 영화 감상회들에서는 영원히 인류의 마음속을 비롯한 우리나라 영화들이 상영되었습니다. 행사들에는 영국 공산당 마크레닌주의, 영국도시 연구협회, 로마니아 사비주의 동맹당 근로자협회, 몽골 가주적 활동을 위한 백두산 협회, 로마대학,越南자유공화국, 캄보디아 CNDF조 이민국, 우간다 전건 요상회사회 등 해당 나라의 동방상수기관의 인사들과 군중, 그리고 유럽지역 기체수상연구회 부리사장이 참가했습니다. 영국공산당 마크레닌주의 중앙위원회 위원장은 사비주의 조선의 시조했던 예리한 수령 김일성 동지께서는 나라를 사랑하시고 조선인민을 신인된 노예 운명에서 구원하셨다고 하면서 영국공산당 마크레닌주의는 조선인민이 경의하는 김정은 동지의 도리에 일순간들하여 예리한 김일성 동지와 김정일 동지의 유언을 받들어 미제와의 전면 대결전에서 최후 승리를 기록하고 한국에서 조선의 위협을 지속하고 확신한다고 강조했습니다. 유럽지역 기체수상연구소 거대사장은 예리한 김일성 동지께서는 사상에서 주체, 노선에서 자주, 경제에서 사립, 북한에서 자유의 문턱을 확고히 정리하셨습니다. 조선의 수상전쟁을 위한 튼튼한 토대를 마련하셨다면서 조선이 외국기자들의 앞다 직동에 가능히 맞서 나가고 있는 것은 김일성 동지께서 가져주신